Ini ni apa dia? Ho malu solusi ya. Jadi, kaya ngasih, zatkan lipat do malah sih ya. Kan nasa subirom jadi apa ya? Ho dah sih pak. Ini kan nasa dia ro, jadi benda bang tu dah kau nunggu baca. Ho melu sekutu ya dah lesu ro. Jadi apa ya? Dia ro di mana ni ha? Ia juga terkutuk deh. Elah balai sura. Wimodi duka. Lumiao cian cian dah sura. Atutik cian dah. Siapa siapa biro. Hotara jibe. Eri wimodi duka sura. Lumiao cian cian dah. Ya cian lu si. Mimi ya sini lama. Wimodi sura. Senjaya cian si ma. Wimodi sura. Lumiao cian lah. Ya lah. Tiada sah lega, lihat dia jangan yari ubah sah biar ni bi, no, dega ini mainnya. Ya so apa yang dia mana mian di, wimodi duka, lumiau cian sura, cina duka aku udah tharaji le, beda ya beb sih, no? Eri wimodi duka aku lebe, lega mian, mimi ya sedih, widow di sura, dan sen senjaya si ma, wimodi sura sih dah, no? Dan sen ma lumiau dah. Pilih barat tu. Nasi mana lumia uta bapa? Nasi mana lumia uta? Lepas itu orang alam tu ye jiwa jadi wimauti lo, jauh ke? Eri wimauti galah, wimauti sema wimauti ceta, no? Eri lo senjaya bu atua, si senjaya bu ha, ye cium me. Si senjaya jenya le bokuri ha, pertama uswa, kaya gan senjaya me, wajib gan senjaya me, menoh gan senjaya me. Adalah abian mereka jamian ni senjaya bima, adunya senjaya jadi ku sesi ulusah. Apa bau deh no? Ada bahagu jiwa biro, ujungnya bahagu jualan biro, jauh ni dah leh sura. Pernah dia ro mana mian di? Bukan orang ni dek biro, bu biro cina duka jasi zebu. Senjaya orang ni dek sura, kau orang ni ramu lah. No kaya ganjil ramu mesti orang, si ni lo si yang. Kaya kan yang nama wali, kaya kan sejak muda itu tua resura, bukan tua ramola. Malah apa ya? Mimi yang luka, makau narib jauh ni dah, yang non narib jauh ni dah, cantah narib jauh ni dah, lega ni biru. Tapi muda ni, nunya narib, makan narib, cuci narib, gua biru resui, bukan tua ramola. Malah apa ya? Hari luar sejuta mah, toba hari jini dah, dora hari jini dah, kan biru. Tapi si biru ni luar dah bengal lucin me, ho, no? Nau tapi si biru ni yang yang lalucin, bawa mah lucin dia sura, bawam si bulu. Tiada sen jauh doanya, loba sura, ni mana doa begula? Ni doa apa dek ya? Eh, adalah loba doa ni ciri siaga ni. Loba doa ni jika kena bego udah biru cuaca resuhnya, dah bukan orang cuaca ramo lah. Mana apa dek? Ada kau orang lu dek lu siri lah. Siapa dek? Ada ujung awak kau cek suai jenaga balai sura. Tiada mana mian di tadawa dekuk bukan orang ni depo yang jahat hati cibe. Tu sena tu bono. Balu bukan orang ni depo ludele sura, kau lah mada ni, sejema widow di sura senjaya jenjang, widow di sura senjaya jen si ma, seye lumiao cing widow di sura gujame. Ini betul lina deh lutene no, ada widow di sura guja jenye widow di sipu lude, sekarang itu ni bi no, jiji lupa jore, widow di sura lumiao cing guja jenye widow di sura senjaya jen sipu lude. Widow di sura senjaya jin si jin le suyin kaya kan wajib menoga. Tersar ada tak? Tan senbu senjaya bu kau mumbu mangkang bu melugu lah. Luar deh ya. Luri. Tidak ujian tu hujan ya jiwa jaga. Mimi rogo mimi ro bubi ro kau ang jusa jepu. Tu mianga jusa belu mianu no. Mama. Ii. Adik kami yang suami aga tiada lagi buli. Kau bu sura jiwa jin le. Betul. Kau bu sura jiwa jaga le. Hola, abjad dia ubi ambil dah hotarasi. Menu makan lu si ye, dilu dilu suwe cuwe surari tu yang lain. Menu sesen yang lain, buang yang lain. Ho, abjad dia ubi ambil dah macam semua bola. Semua barat. Semua. Nau kambu surai jiwa jenne, juri ubi ambil dah semua. Menu dilu dilu makan lu si ye, letu le dilu sesen nama, nau nama naga malave. Tetap bukan ne, cini mune tu yang lain lu. Juga kau piang biru semua bola. Semua bola, piang. Ada piang kau dah dari ha. Abi kau piang biru semua dari si de. Juga dia kau piang biru semua dari si de. Tidur ini yang si de no.
ก็วิบันเด็ดเนาะอีกคู่อุเซนเจ้ามาละจู่อุเซนดีกว่าพี่อ่ะบีโร่ชงมาละทีตู้ยูเรียนิยูเรียกว่าพี่อ่ะบีโร่ชงมาเรื่อยไปกว่าเจ้ามาเนี่ยสวาบีอ่ะก็ที่สุดไปก่อนเนี่ยตัวเราคนนี้เนี่ยจังหวะพี่อ่ะบีโร่ชิดาดูชิลงว่าตัวเราคนนี้สุดาที่รู้จริงเงี้ยบูเร่ที่รู้เจ้าเงี้ยบูเร่ที่รู้ด้วยเงี้ยบูเร่เอริตัวเราคนนี้เนี่ยตรงนั้นเส้นละกูนิยูบีโร่ เต็มเช็ดดารุเลยเว้ยตัวเราคงใส่มวยบีโร่กูก็เอาเลือดจ้าเอร่ากันจะดีอันนี้ล่ะตัวเราคงยี่เดียวกูตู้ยูโบสุดเลยสี่เดือนนั้นเนี่ยสวาบีอาบาดูเขิดอะไรโฮเกิดอะไรอันนี้บีอาบีโร่ชงมาเรนนี่สี่เดือนเนาะอันจูบีอาบีโร่ชงมาเรนนี่สี่เดือนเนาะบีโร่ตู้ยูเดียคู่เดียวนู้นคือการลาดามีดีน่าเลยอมยัวเองเนาะจะเข็ดตัวเร็วกูเรียทุบบดีดีกูพยายามสิเทมาตัวเราโตยังเนี่ยสี่เดือนเปล่าล่ะ เอาล่ะคุณจะรู้เยอะมาเลยเว้ยถ้าทุบบดีเนี่ยรู้ยังทุบบดีเลยส่วนนี้เนี่ยสวาบียาเยอะทุบบดีกูพี่ออกมาจันนี่รู้ยังทุบบดีสุดละก็มาก่อนหน้าเรียนยาจีเนี่ยนวลนี่จีเนี่ยนวลนี่โอ้แม่พยายามเยอะทุบบดีสุดละมาก่อนหน้าเรียนติงชิวเลยเอาล่ะนี่อยู่ที่อะไรจีกูบอกว่าเยอะสามพี่บอกกูเนี่ยเนี่ยถ้าเด็กผู้อื่นเนี่ยสวาบียาเยอะคู่ดอบอกว่าก็จังหวะเจ้าพี่มาเลยนี่ด้านนี้ก็ยาจีชินเนี่ย เซมินิสีตัวนี้แล้วก็การน่าจะดีเขาเลยที่กันนี่ยังน่าท้องยามากับพาร์เรโร่การน่าจะแบบนี้ที่จะดูเรื่องมาเมื่อสวาบียาเยลูชานะพยายามเล่าหน่อยเยลูชานะทารีโกดีมาชาวมิวเล่าตัวยาลิงแล้วอุจิโนะก็ประมาณลูกของเซนดิตเต็มเนี่ยตัวเราเขาดูตัวโบราณอะไรรู้ได้ชิเขาล่ะสาเรมาดอกการน่าจะดูนั่นไม่เป็นไรเขาล่ะ ทวีเมนนาเลลวยองสิเทมามายามากะตุรกาวนุเยตุโบราณเขาล่ะที่เดียร์เราโกมโหจารีเกมนาจารีเกมาเดียร์เราอาลุงโหจารอมุกเรเดียร์ไปเชื่อมชิดอมุเรเดียร์เชิงกุรอมยาโกยุติมยันดูสิคุปุโรจาอุนจูกรุณาดีเดล่าเฮเรียบิญญาบิโซดาวิเฮดามโหจัมมัง มาเนรามะระโลกะกระดงวันนี้ดูเกดังเกดีวิโมดังกระดูนาดีเดล่าเฮเรียมหากระดูนารบเชียงอิมยาโดสินะลงเลชิโรมุวาวิธาโดเป็นยาเป็นโซดาวิเฮดามโหจัมมังอรหัตเมดีวุโนยาวันเลมเชียงวิซาดีวุโนไม่มองอุเปกวารมุวิธาโดมาเนรามะระโลกะกระดง ลูนับยามาตัดวานันดารุอีเจ้าที่ดันดูลีกรูปอยู่ยาตุสุริโรเชียตะเคียนลีพิจดมุวาวิธาโดกดีวิโมดันดีวามโนดันนิรยานเนปีตาเดลิสันลายาชิงอาดันโลกดีโรมาลีทูเดพิเกลโลดมุวิธาโดตุกดันตัดวารุอาจุมยาเจ้าหงมาโนตะกางงูดามยาชุโรมุวาวิธาโด ผู้ดำดิสานิยติยามยกุลบดินทับรมยาเกลุมยาตาเทนิมิยมปีระพิยาเชงกุรอมยาจิโกเมียนเดียหอบุกุเดียนาบุกุโคสุปิญญาปรมะมามุยุนันเนปยาพิจาวาโลพิยาลวีโรดูดีโกนิวนามากายาวจิมโนจิวิตุงลีดวาระตนามาพิเชนตุกวายุจุลสุมุกาชิโกอุญญบายมิยสวาพิยา การน่าจะกูประมาณลูกของเสียงเป็นรูดัดทางเลยตัวเราดูยังตัวโบราณที่การน่าจะดูกูมีสวาบียาบ้าจังหัวใจเราหมดเลยสุดที่ตัวเราดูยังตัวโบราณกูแต่ยังน่าจะได้วิญญาณปกุมีอาทิตย์สิบหูสุดเลยยี่เจ็ดเนี่ยที่การน่าจะที่ตัวเราหัวใจเก่งวันนี้เราจะยังนี่ทั้งหมดเจ็ดวันมาเจ้าจ้ารอบ้าบุที่จะดูเรื่องมา ที่เราเจอกันในสกัดดีกว่ามีอาชีพอะไรดีกว่าอุจิโนเจเจเจมีอาชีพเจ้าเจเนตัวเจ้าใช่ยันนี่ทั้งหมดเชิงกงคันบีโร่มาเจอหรอเราสร้างเจมีโร่เป็นการเจ้าว่ามาเลยสุรุชีที่เราโน้จีฮะตะคุโนบวาดงะกรีบองมีอาสวาจวยว่าเลยปฏิทิจวยมีตาสุขุยเอี่ยมาตัวบีโร่ลูกชิดอะไรลูกชิดเราตู้เย่มวยน่าเรียกขามาตู้เย่ตาก็เน้นเน้นยูเลย
อยู่ได้ด้วยจังมีบาดีก็ตู้กันหน้าประตูตาลุนั่นเป็นแม่กันหน้าสุดาประมาณลูกเจ้าอายุนิวโรเมโดลุอะไรลูกที่เดียวกันอะไรประตูตาลีจีลาเรียกข้าเจ้าอินองยันตาเจ้ามีบาดีเตะส่งตัวอะไรมามีบาดีเชียนท่าเรียกพี่สี่เดียวกูจีบีโร่ปุ่นโนพยาลองดูกันเส้นสายเรียกบาเส้นสายตรงสุด พอดีพี่สิอุตส่าห์เรียกยันดูมีงาบ้านเนี่ยวันยันนี่เรื่อยๆเนี่ยตาเราบ้ามันสิบูเป็นสันนวิราชันตาเราหน้าบ่าวินันนี่ตาเราตาจานันนามาตาโรเชื่อดูมีงาบ้านเนี่ยวันยันนี่เรื่อยๆที่พี่สิอุตส่าห์เนี่ยตาเราสุราตเกษียจีเนี่ยมาด้วยนายบุตาเราที่พี่สิอุตส่าห์เรียกงาเนี่ยตาเราทุกเดือนนี่เนี่ยฐานะก้มหัวงาอันยาจีพิมพ์มาพิมพ์เมลูเป็นมาเด็กเชื่อดูอัตุลุสินซาร์ อินเดียดูเส้นทางบุรีรัมย์เชียงใหม่ไปเราเรื่องอะตัวสิตัวสิรีรีเจ้าตัวมันเนาะกว่ากูเส้นทางเขาละเจ้าสิอุตสาหะยันดูมีงาบ้านเนี่ยวันยันนี่เรื่อยๆเจ้าอันนี้ตาละไม่ใช่อันนี้ตาละไม่ใช่เรื่องเจ้าสิอุตสาหะเรื่องอันนี้ตาละกูดูทั่วยุ่งไปสุดอ่ะปีกันส่งเจ้าฟลูรันเจนแต่นี่อาจจะที่เจ้าสิวจะจำจูบีเราไม่มีตัวว่าเชียงนาอ๋อส่งเจ้าเจนถ้ากูดูอันนี้ตาละนี่เนี่ยตัวบ้าเลยอะไรเนี่ยดูเส้นบีเราเส้นทาง พระองค์ร้องงานนั้นตาเราได้นับบาวินันได้ตาเราได้อิมัดดาขันนั้นตีลันนามาตาเราฮอริขานากูจีฮะมีเรื่องน่าจิ้งไก่เคยเห็นสุดเลยจงก็เดียร์นี่ฉันนี่เรื่อยด้วยจังแต่เกิดเส้นทางจีนที่ขานากูจีฮะเนี่ยตาเราไม่ใช่ถ้าวิเมอันนี้ไม่ใช่เรื่องที่ขานากูจีเด็กันเนี่ยบิดอลิมาจวนเจมส์สุดเลยใช่ไหมกูจีเดียร์ก้องยิ่งสุดเลยตีละเนี่ยกูทั่วยุโรปยาเลยถ้ากูหายาองค์ยูเมลูตุเส้นทางเลย นั่นใช่สิบีเนาะนอกจากนั้นบีเราเส้นทางตรงสุดอันนี้สาดีตบาวินาเบน่าบิลันนาโดอิมาดาจิวิดานาบาวนานามาตาโรฮอริอันนั้นเช่นนี้อะไรบอกว่าสุดาแต่ยังบีแต่ยังคงตัวเลยแต่นายบีแต่นายคงตัวเลยแต่มีเนี่ยบีแต่มีเนี่ยแต่สักบีแต่สักก็เด็ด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 เนี่ยเชื่อมันคงทรงยังอันนี้สายว่ามีอยู่จริงอ่ะมีร่างขันเนี่ย คุณชอบเอาไปงาอุ้ยนี่ท่านลุงอาเจ้าเวรเดชกาดันเนี่ยคุณชีเดล่ะชีเดล่ะเปล่าเปล่าเอ้ยเราไม่ตีเด็ดตีลีเดียวคุณชีเดล่ะชีเดล่ะเปล่าเอ้ยครับชีตัวอะไรรู้จ้องเลยตัวจ้องเลยตัวเอ้ยเราจ้องเลยจีนเยสซีจีนชกเจ้าเชียนสุดเลยนิสัยเดียกันที่เด็กเชียนสุดเลยบอกว่ากูมีเรื่องนิสัยนี่เลยตุ่ยเนี่ยเราที่มีเนี่ยเราดูเขาละเอ้ยเราอันนี้สันนี่นิสัยนี่เลยด้วยจ้องนิสัยมีอะไรที่เด็กเนี่ย ที่ภาวนาที่เชื่อมต่างนี้นี่เนี่ยมันเป็นยังไงมาอดีตยังจีอ๋อสิ่งเอเจนต์มุดดีนี้มุกุช้าอ๋อแต่เมื่อถ้าภาวนาวิปัสสนาภาวนาสุดเลยภาวนาเดียวกูลุกตัวในเมื่อช่วยเอราเชื่อมต่างนี้นี่ตาเราเองภาวนาเดียวกูดูกับลุกด้วยเลยเชื่อมต่างนี้นี่ตาเราไปใช้นี้นี่ตาเราก็ไปเลยดานา ที่ในโยชิจะมาเป็นใช่เนี่ยเนี่ยตาเราดีดานาที่ขานากูจีเนี่ยตาเราดีตีลาที่เชื่อในเรื่องบ่ไหวเนี่ยตาเราดีภาวนาอะไรตรงกูตัวเอเอซีจีเบเบเนเนี่ยเส้นทางบีร์สมเชื่อเชื่อที่กูตัวเชื่อเลยงาด้าเจ้าเนี่ยจูซีว่ากูงาชามีสุบีร์ที่ชีวิตมีอะไรมีอะไรที่เชื่อว่าได้ชีวิตมีอารมณ์กูส่งบีร์ที่มันได้ดูเรื่องกูจะอู้เรื่องทัดด้วย คุณมาจะได้เว็บบีโร่นี่ละเอริโร่จะได้ว่าเนี่ยบีโร่ตุ้มจะมาบุได้บีโร่จริงอ่ะจริงท่านเนี่ยด้วยจ้าฉันเป็นยังไงยิ่งชูมือเปล่าไหนเนี่ยเนาะอยู่ๆเลยดูเมรีน่าเลยอมเจ้าเลยเอริโร่จริงอ่ะได้บีโร่จริงท่านเนี่ยด้วยจ้าดูจริงเนี่ยตะกูเชิงโซฮะตาวรีน่าเนี่ยบีก็จะทำยังไงเนี่ยว่าตัวบีโร่ตรงเล่าอ๋อส่วนตัดดิบจ้าเอริมาจะทำยังไงเอ ที่บอกว่าเจ้าแม่กูตุ้มยังไม่ดูอ่อนเราเจ้าเนี่ยดีง่ายเนี่ยเนี่ยกูรู้เจ้าแม่ที่บอกว่าที่เจ้าเนี่ยกูเจ้าเนี่ยตลาดเหตุใดกูเนี่ยเจ้ามากูสู้ยังเนี่ยสิเนี่ยแต่ยากาแต่ยากาดีละตุ้มเนี่ยเจ้ามากูสู้ยังเนี่ยสิเนี่ยแต่ที่เจ้าเด็กดูแม่กูงาส่งสามเมย์สูบีร์อะไรพยายามเอางานนี่บีร์ดิที่เป็นยังเอามาท้ายบีร์ดิยังหลงตัวนี่ได้ขามาตัวก็นอกจากงานนี่ลายจัด ไปจ้าเมงอ่ะลายยาบีโร่ตัวไปยาลองหัวส่งสามเมย์สูบีโร่ไปทำไมตัวก็ภาษาอีกูเบาตรงสุดอ่ะ
ဒီပုဂ္ဂိုလ်ဟာသူ့ရဲ့မကောင်းတာတွေကိုပြောလိုက်ရင်သူဒေါသထွက်မလားမထွက်ဘူးလားဒီခဏနိုင်လားမခဏနိုင်ဘူးလားငါအရှင်စံအောင်မယ်ဆိုပြီးတော့ကာထာလေးတစ်ပုဒ်နဲ့ဖယားလောင်းကိုနှမ်းပြီးတော့ရှင်းစတယ်။ဒါကြမင်းကနော်ကံတော်ဝဒယံပုရိသောကံံဘုံဇတိဘောဇနံကံလေးဘူးမိပရိသတမေနမေရှံမနာတော်ဘီယောဘာပြောတော့ဒီပဲက แม้นิดเนี่ยญาติมาหนีไปတော့แม้นิดตาฤาซ้าไปတော့อิมตะแม้เนี่ยเต่นกูง่าเยใส่ณลงเนี่ยก็ไม่เน็ดตับบ่เลยมุ้งเลยตะตะแม็กนี่ลาပြောတာเนาะบ่อาจารย์มาแล้วไม่ใช่เว้ยเนี่ยไอ้นี่โหลลาပြောတာแม้เนี่ยญาติมาหนีไปတော့แม้ตาฤาซ้าไปတော့แม้เนี่ยลูกเดียวกูง่าจิไม่อยากรู้โหลไอ้ดิโหลပြောတာပြောได้อาการจ้ะတော့พญาลองก็นอกแห่ไม่จิรู้ตะจาแม้มันติ ပြီးတော့ဘုရားလောင်းဆိုတာကပညာလဲကြီးတယ်သတိလဲကြီးတယ်ပညာကြီးတယ်လို့သတိကြီးတယ်လို့ဟာစကားတစ်ခုံးပြောလိုက်လို့ရှိရင်ပြီးစလွယ်ပြီးပြီးတော့မပြောဘူးအနှစ်သာရအင်မတန်ကြီးတဲ့စကားကိုပြန်ပြီးတော့ပြောတယ်တရားမင်းကိုတော်တော်ကောင်းပါတယ်နော်နာကံတော်တဇာတာဟောဒီအန်တော်တာရောဟိပြမနောယသမိန်ပါပါဏိကမ္မာနိသဝေကံတော်သူဆုံးပတိသူဆုံးပတိဩသူစားရဲ့အရှင်သခင်ဖြစ်တဲ့ဦးတရားမင်း တဇာသာအရေးအဆင့်ဖြင့်ကံတော်မဲညစ်တော်သူဒီနာဟောဒီမဖြစ်နိုင်အရေးတရားလေးမဲနေတာနဲ့ဒီလူတယောက်ကိုမဲညစ်တဲ့လူလို့ပြောလို့မရပါဘူးတဲ့ကောင်းလိုက်ဘူးလားအပေါ်ရင်အရေးတရားလေးမဲတာနဲ့ဒီလူကိုမဲညစ်တဲ့လူလို့ပြောလို့မရပါဘူးတဲ့နာကံတော်တဇာသာဟောဒီအန်တော်သာရောဟိပြမနောအန်တော်သာရောဟိအတွင်းမှာသီလသမာဓိပညာဆိုတဲ့စိတ်ကောင်းနှလုံးကောင်းနဲ့ပြည့်စုံနေမယ်ဆိုရင် ပြင်မဲ့တော့ပညာရှိသူတော်ကောင်းလို့ခေါ်ရပေတယ်အတွင်းထဲမှာကိုကျင်တရားကောင်းမယ်စိတ်ရည်တည်ငြိမ်မှုရှိမယ်အမှန်တရားကိုထိုးထွင်းပြီးတော့သိမယ်အဲ့ဒါလို့သီလသမာဓိပညာဆိုတဲ့အဖို့တန်တဲ့စိတ်ဓာတ်တွေရှိနေမယ်ဆိုရင်ဒီပုဂ္ဂိုလ်အပြင်ကဘလို့ပုံစံမဲပေါက်လို့နေနေအဲ့ဒါပါလေသူတော်ကောင်းမယ်လူတွေကအပေါ်ယံနေကြည့်ပြီးတော့ဆုံးဖြတ်ကြတာနော်ဒီလူဘလို့လဲရုပ်ရည်လှရည်လားပညာတတ
ဒီလိုဆိုတာအထိလိုက်ပြီးတော့စိတ်ဝင်စားတဲ့လူမနေဘူးလားနေပါဗျာနေတယ်ခုဘုရားလောင်းကပြန်ပြောနေတာအပေါ်ယံကြည့်ပြီးတော့မဆုံးဖြတ်နဲ့အတွင်းကိုကြည့်ပြီးတော့ဆုံးဖြတ်ဟုတ်လားဒါကြောင့်တရားနဲ့တရားပေါင်းသင်းဆက်ဆံတော့မယ်ဆိုရင်အတွင်းကိုနားလေလေလေးမိကောင်းဆွေကောင်းရလေလေးတယ်သဘောပေါက်တယ်နော်အဲ့ဒါနဲ့မြတ်စွာဘုရားလောင်းတော်ကဘာပြန်ပြောတော့ဆိုတော့နာကံတော်တစားတာဟောဒီအန်တော်ဒါ
Jatame jen bogo yatandama. Papa ni kama ni yongyane, abjori yongyane, alodi. Yongyane achan siri si ni me solo si ye. Era bhaatshe don suro. Ma we can noti. Era gama dke lu nipa pere. Eri luya si se makau nari si me. Eri luya nuka abjori de zakaga makau nari jo me. Makau nari sura di luriga sabo paute no. Mahmane zakaga. Makau ne zakaga. ชิคเคมุโกกวยเปลี่ยนตัวสิได้สกาดิไม่ก้าวในสกาหน้าท้องยาราไม่ได้ไม่ได้เจียนๆๆๆถั่วละได้สกาดิไม่ก้าวในสกาบาอโจมาไม่ใช่ได้สกาดิไม่ก้าวในสกาวจีรุตระไล่4บาโกช่องไล่ตาถูกล่ะอ่าแล้วรู้อุเซนุพญาลองนี่ก็นี่ใช่ได้สกาเปลี่ยนไปแล้วเปล่าไล่ตาอบอยันจี้ไปแล้วไม่ซ้อมเพ็ดบาเน อดเวมาติลาตมารีปัญญาศีเนี่ยถ้าตัวเราก็อดเวมาโยมมาเป็นเสด็จอาจารย์ศีรษะศีนี่แม้สุโลศีเนี่ยเอรามาตะเกะกูลุยมาอาศัยเป็นลูกเอลูกโยไล่ท่าเอริโดตะจาเมงอ่ะฮะจีซังงาใส่ตัวเสียเจ้าด่ากูใส่ไม่ตัวว่าเวเนี่ยตะเกะตะช่องลงมาตาเวเนี่ยอภูตันเนี่ยสกางกูโยชาไล่ท่ากองไล่ท่าจีนอยู่ตัวเลยเถอะตะจาเมงอ่ะเนาะ สารงว่าเนียลุมาละเนียจังมาเจ้าเตศีเนลาคุณใส่เบี้ยงตัวเลยสักจามเองอ่ะใส่เบี้ยงตัวเราใส่เบี้ยงดีอาเลวสวาพี่อาลังกูจีนอยู่ตัวเราจีนอยู่ดีอาเลวสวาตุยันนึกว่าเนี่ยสกาสันดีทั่วจานละเนี่ยเอตาตมิงเดตุเลบิดิปิรูปิตุบาติดิวรัมเจมนาเดรัมปิยังกินสีมนาเดชดีเอ็มเดมเนี่ยเดชเนี่ยดีเอชิมโยเดสกาฮะเอ็มเดมก้าวเนี่ย เบบก็ดูจีดูจีอภิชาลุไม่ยากที่ลูกก้าวตัวสกังกูเจ้าจ้าในเนี่ยส่วนสิ่งเดียวสิ่งยาดีกู
Jenau imedan cinyu bare. Dah jauh mulu. Sien jahcien le sup. Sien lusi ya gu jauh ba. Sien lusi na gu jauh ya ang pandi beba me. Lusi saya macin le doa bisuro. Lusi na gu balu beba re le. Pandi beba me. Eri lu bayar langgu lusi na beba me suro. Bayar langga. Bari lusi ma le. Ini amat jaga atagali le bare ya. Tiba gua bahagu lusi lu di lu gua lu ni dah le sura gua le tu tiji ni le. Hula. Ari ma bayar langga tu bari lusi ma le sura gua kau lagi. Jadi sekarang tu lusi na di gua di sejaman terkuma ma bayar ni. Ma bayar ni mu sura le bayar langga di. Di bi melu tu ya si tema bari gua lusi ni bari sura gua le tu tiji ni le. Ara ne bayar langga tu lusi na di gua tan biru kau. Warinsi miya dodaka dhabha buddha na mitara Tu nai kodam tu nai dodam nai loba ubi madano Nita niha mabikin khami idimi saduro wari Pari liga le yo umabya piyawali na tu on Hola, thaita lao to no Lungari nama levi me lo dha piyaya nauta Nauta gali thwala re apu mapsya nai na sakari subiro Tambu tha biro na thang se jene no Hola Warinsi miya dodaka dhabha buddha na mitara Tu nai kodam, tu nai dodam, nai loba uti madano. Nita niha mabikin khami idimi saduro wari. Su limyu takare tongcha lagi. Tu lujina sana limyu takare punha lagi. Tu lujina limyu. Adi limyu ga wale sura. Jamene. Tegelu li tenga go su bime. Tenga nga go jinyu lulu ngapi chena go pandi bime suyeno. Nabi cina garo di limau be subiru, bahagia orang su. Tu nai kodam, amya kendi apsye kolagau, amya kene apsye. Siapa man? Oh, biru coraku amya loko. Biru udah nenek cimpia, no? Tu nai kodam, amya kendi apsye kolagau. Tu nai dodam, biar majin dodam kendi apsye kolagau. Amya ni dodam, metu le cawan ni ko biru piopia. Amiya kinde apsi ko lagao. Dhoda sura jimmajin kinde apsi ko lagao. Nain loba lujim mamumu loba kinde sura apsi ko lagao. Nita niham chichin kinde sura apsi ko lagao. Ete me saduro vari imya la zware su liwa ko ngaya jine. No? Ya jine su liimyu. No lega yu maimya. Amiya kinde apsi. Dhoda kinde apsi. Loba kene apshe, chichin kene apshe. Di limyo go down. Adi limyo go si dhan biro down lai dao. Dhamme ni ga, an o doa. Loki si di ni vay down maala, na di bhi maari vay down maala. Habari down maale lo tu myo len thare, to kukuro down maave li. Adi ma di ma down lai de suwa, tu myo len thara, to kuma ma ho. Ima ta an o zya kao ne. Takar maro ujinu riyo, di di yara ma nabu devu solo si ya. แต่ตรงเดียวดอบบูกูก็ไม่ใช่ด่าดาวมาสุยดีลูสูดามิวเป็นสักก้าหนูก้าทั่วลาเกะจังสีละใช่เปล่าเนี่ยใช่กูจริงสาดีเนาะกูก็จะเอาหน้าว่าสีนี่ลูดาวยันดาวไหมกูใส่กูจะบอกเนี่ยนาพี่เนาะไม่รู้ด่าดาวมาสุลูสีเนี่ยบารีดาวยังมาเลยพี่ไม่เป็นเนาะพี่เป็นเช่นเสียยี่พี่เลยเอาละเช่นเสียไม่เป็นเลยมุดาวาราพี่มาลูเทนเนาะอุเรงานเนาะเฮ้ยถึงมาอีดีเอาละ อ่ะเราพยายามเราคุยดาวเนี่ยสู้กับอะไรรู้มีกินโตโตดากินโตลบากินโตชิชิงกินโตที่เอพี่เลี้ยงอยู่กูตัวยังเชื่อมาเรื่อยสุดแต่จะไม่เห็นไอ้เมื่อตาอ่อนเลยไอ้มาอ่อนเลยอ่อนเลยเส้นเลยเส้นตาไม่เลยเส้นตาไม่เลยตัวยังเส้นตาเลยสกัดสังกัดทั่วลาดาไปตัวกันเลยพามีอารมณ์สุดกินูโกดีวาโลบีวาเกินูโกดีวาโดดีวาโลบีแต่เนื้อหาสามเชื่อมันนะ กินูโกดีวาโดดีวาโลบีแต่เนื้อหาสามเชื่อมันนะอาดีนวันจอมปัตติตามีเอขาหิปุชิโตงามีเนี่ยเด็ดดีโดดาสูเรียมีเด็บโวโดดาสูเรียมีมาเจนเด็บโวลูจินยินโลบาสูเรียโลบาเด็บโวเชื่อเชื่อสูเรียดีเด็บโวเดียริมาเปรูอจิตเด็กุเซงามีเอลูท้ากูไม่อยากเห็นอะไรนะก็ดีวามีในลูกอง โดดีวันโดดานในละกองโลบีวันโลบานในละกองตันนี้ฮันชี้ชี้ในละกองจนเดินดีกินูอารีในวันเบียบีกูบัดดีมีมาเดลี
Eddie, dear, lean you, ye, boma, but I did the good thing, I'm a yachting yada, lady. So, I let you up with me, you know. Eddie, do pianoma. Eddie, dear, ye, a jid, the cool Indian jury, and I was into a jerk. Image a puma chan, and yet another cookie lava. The jamming would you do, dear? Jamming a diet, baji, the good meal, simulogenale, lo, meal. ဒီအဖြစ်တွေကိုဘုရားလောင်းကပြောတာမဟုတ်လားမှန်ပါအဲ့တော့ဘုရားလောင်းကတော့ပထမကျေးဇူးရှင်ပေါ့ခုဒုတိယကျေးဇူးရှင်ကတရားမင်းပေါ့ခုတတိယကျေးဇူးရှင်ကဟင်အာဦးဇင်းမဟုတ်သေးဘူးလေဦးဇင်းတို့အရင်ပြောခဲ့တဲ့ဘုန်းကြီးတွေအများကြီးရှိတယ်ဟုတ်လားဆရာတော်တွေတန်ခါတော်တွေအများကြီးပြောခဲ့တာနော်ဒီကအယူမိုင်းများအဲ့တော့တလုံးနဲ့ပြောရရင်တတိယကျေးဇူးရှင်ဟာတန်ခါဖြစ်လိမ့်မယ်ဟုတ်လားဒီကအယ
ဒီကိုပြောပြတယ်အဲ့ဒါဦးဇင်းတို့မြတ်စွာဘုရားလောင်းကြီးကအဲ့ဒီအပြစ်တွေကိုပြောပြတယ်အဲ့ဒါဦးဇင်းကဟိုအဘူဆာလာတွေတိတ်မထည့်ဘဲနဲ့မူရင်းကလေးတွေကြီးပြောမယ်ဒီလူတွေအုံနောက်ရှိတယ်ဉာဏ်ရှိတယ်ကိုယ့်ကိုစဉ်းစားဦးဇင်းစဉ်းစားပြီးသားကြီးရတန်းပြီးတော့ပြောလိုက်လို့ရှိရင်ဉာဏ်ပိတ်သွားမှာစို့လို့ဟုတ်လားအဲ့ဒါကောဓာရဲ့အပြစ်မာဆက်ပြီးတော့ဘုရားလောင်းကတခုချင်းပြ
Adengi bahu bayado dadama kodan naro seyi. Akhandi zho. Bimakhanyin yang jibbo yu lalo do kodo to amye. Sudo koda sudo amye diyadi. Abbo hu dhwa asama nene jibiro bahu hodi naudo miya lade de. Amye sure tabo deya. Era dhoda anu rago amye lo piora. Tazong deyao go machin na bu, tazong deku apshibya go machin na bu. Sikhe ma tannong nong tui biro. เนี่ยเด้เนี่ยเด้เนี่ยทุยเลยมาเปลี่ยนนายมูมิวเลยมาช้านายมูสิเท่เด่นมาเปลี่ยนนี่ได้รู้เนี่ยนี่ได้นู่นเนี่ยเลยทั่วบีรอบโยนี่ได้มาพูดเล่นเนี่ยเลยไปกายกรรมยาวเล่นนี่ได้มาพูดสิเท่เด่นมาเปลี่ยนนี่รู้ตุ๊ดตุ๊ดตุ๊ดเนี่ยสกัดอีกโยนี่ได้ปัจจุบันมาเจ้าบูแต่ดีจีโลชินเอาเจ้าเลยไปสิเท่มาโยนี่ได้โยนเลยสกัดอีกคนนู้นก็มาเจียนน้ำมูดีจีเป้อะไรบ้างรู้อะไรเนี่ยเอรีเนี่ยฮะเด้บ้าจังพี่เ
ก็ว่าบ่ว่าอย่าลุ้ยจงลายอย่าไปดูเรื่องกูสิแต่เนี่ยลูกพี่มาเลยพี่จีน่ะเป็นแบบพี่นี่เลยลูกอาจีมาที่ขันยิ่งสุดเลยเล่นเนี่ยกูกันส่วนไม่ทับผู้ส่วนยิ่งเป็นรู้มาเส้นพี่มาบุบุลูกน้าเลยบีโร่เจ้าเดมยาสการีเจ้าเดมยาสการีตุยเดมยาชินีดีกูงาที่ขันไล่เมย์สุลุชิ่งมีอะไรสิอาจารย์สิ่งสิเอริลูกที่มาขันไหนมูเจ้าร้านเล่มจีนเนี่ยเจ้าร้านเล่มจีนเนี่ยมจีนเนี่ยตารีมีอะไรนะฮะที่มาขันไหนดู ถ้าจะอเมียสูระบ้าจะอเมียเป็นเลยที่มาขันยังอเมียเป็นเลยเอริอเมียฮะอ่ะบ่เข้าตัวบ่เข้าหัวดีสักการณ์เนเนลีเลยน้องตัวเด็กพี่มีอะไรเลยเด็กเข้าอะไรอ่ะตัวยันตัวยันเนี่ยสายแค่กับบาปีลาเด้อชี้จีพี่ลาเด้อแต่ขาดเลยที่ยิ่งปฏิวัติดังเต้นเจ้าลาเด้อลูกข้างใจอ่ะข้างซ้ายบุเรนอ่ะดีดูดีเนาะแต่ขาดเลยทายาไม่รู้ทายาไม่รู้บาลูว่ารู้ว่ามันไม่ดีบุสิ่งที่มันไม่เจ็บนั่นเองละ เนเนลี่พี่อะไรเด็กพี่เนี่ยยาละวุฒิดีอยู่แต่พี่เนี่ยชีวิตพี่ละเด็กอันนี้เนี่ยสบายดีอะไรกูพี่อยากเนี่ยอันนี้มาเส้นวันนั้นเรียกเอาหน้ากันน้องเนี่ยเชื่อกันเส้นวันนั้นเรียกเอาอาเด้งกีบะหูบายาโตอาเด้งกีอันนี้สุดโตทุเดียดีตัวเองจะกันยิ่งเด็ดโตสบายดีสิอันนี้กูกูว่าไม่เป็นไรไหนมูไม่สนไรไหนมู เอร่าดีกว่ากันนี่เด็ดสบายกูว่าเลยเอร่าดีกว่ากันนี่เด็ดสบายสิเด้อกองเลยมากองไม่เนี่ยเอร่ากูแบบเช่นนี้ได้หรอมีนี่ละน้องเด็กอายุไม่เยอะถ้าเราจะชอบเยอะเนี่ยหมดละเนี่ยวงมาตัวเราเนี่ยมันไม่รู้เนาะเนี่ยวงมาจะตะลุ่มมันไม่รู้เนาะพับลุ่มมันไม่ได้หรอกมูลุ่มมันไม่ได้ไปได้บาลุ่มมันไม่ได้หรอกเชลุ่มมันไม่ได้เลยสิเด้อมูลุ่มมันไม่ได้เลยสิเด้อ แต่มะก้อมาบุมงยาเลยข้างใต้จะจีมะก้อมาบุชูเนี่ยมาบาลุมันไม่ไหนน่ารู้สุดเอรีอันเนี้ยฮะกูกันเนี่ยกูว่าเลยเอรีอันเนี้ยกูมะควานเนี่ยกูแต่ข้าเดลีมงเลลูจังตัวยาตะกัวซะยาตะเต็มยูบีอ่ะเห็นถึงมาอีเด็กข้างซ้ายบุลามันดีมงเลลูยาจังกูเบียวเนี่ยยังเป็นสักยาตะกูชีลูเบียวบีจานเลยแทบเบียวร้าวเว้ยเบียวบุล่ะเห็นมงเลลูจังแทบชีเดลเลยมันเบียวบุบุล่ะบาบิลูเบียวเนี่ยนะ ยาราชิลูโบเอริลูอเมียสุระกันยี่เดตบอชิเดปีรับบุบบายาโตไซนลงกูยูนันตัวอ่องเป็นบ้านตัวอ่อง
ผู้บังลีเมียก็เล่นเนี่ยสุขชีดลูมิวบ่เอ็มยังทำเป็นมาตัวอ๋อเอ็มยังหาตัดตัวก็ลงทางช่องสีที่ลูรีก็ต้องบอกบิดาเบ้ลูรีเอ็มยังเชื่อผู้บิดาถ้าก็ไปพยายามว่าเขาจะจับเป็นนี่ล่ะเข้าละอาเด็กเบื่อผู้บายาโตเกิดอาการยีโตจะบอกสีเป็นสวาเป็นมันยังจะบอกสีจะทำมาช่วยจังก็จะทุกเอ็มยังสูดได้ทอดาอันดูดาโกหางานีน่ารู้สีมันเนี่ยเป็นไหนบุเอ็มยังฮะ แต่ชีวิตเนี่ยชีลาเลยกันยี่เดียวสิเลยแต่เดี๋ยวว่ากูอันนี้ทำเป็นมันสิเลยถ้าเจ้าดีอันนี้กูงามใจผู้แต่อันนี้อันเดียโน่ถ้าเจ้าเด็กอายุไม่เนี่ยอันนี้เชื่อเชื่อเจ้าลูกศิษย์สิเทมาเต็มมาทำเต็มปุ่นเจ้าจังงานนี่เรามาเลยจะช่วยเราบอกกูเลยฮะมองดีอะไรกูสิเทมาเต็มท่าไปรู้มิวที่ตัวเต็มท่าตรงเต็มที่ไม่มีหุ่นนั่นเลยอะไรที่ไม่มีเจ้าตาเรามาช่วยท่าเลยเจ้าสารีลู ปาตานาลีขะที่บอกว่าเรามาพูดตั้งแต่ยาที่ชาวลุงตีน่ะจะพูดได้หมดละโอ้ยนี่ดูเมียเนี่ยเอาเตี้ยวเนี่ยเตี้ยวพวกกูเห็นจะเอาเชี่ยชายเนี่ยเตี้ยวก็จะมาพิจิตเตี้ยวก็จะมาพิจิตจะมาอู่ได้จะมาก็สักยังบีโรสูดเอาเนี่ยมองเดียรีเนี่ยทับบีโรจับตาได้เท่านั้นลุงมีทุ่มยานาเวเตี้ยวก็ทำเองพิจิตเตี้ยวก็จะพิจิตยังบีโรทุ่มยานาเวเตี้ยวก็เลยเข้าละเตี้ยวก็ดูมาพิจิตเตี้ยวก็ไปดูมาพิจิต พยายามจะมาส่งแต่ตัวเลยดีลูดีจีจะเล่นจ้าบุรีเอร่าวาเลยปาตานาลีขะนั่นเลยจะชาวลุงติงท่าเข้าละจะช่วยจ้าเราเอรีลูดีเด็ดตัวเลยปัทวีลีขะเด็ดดาวมีโมมามีจีโมมายิ่งเชิดท่าเรื่อยเชิดลูกข้างหน้าเราต้องชี้นี่เลยจ้าเราเรียนมูดันเนี่ยชาวตัวอยู่เอร่าเท็ดตัวเรื่อยลูดีชี้ดีเลยเอร่าวาเลยสุดหรอุตกะลีขะชีเรมาจีจังยี่ไรเท็ดเท่านั้นละ ใช่ก็จะกุลีตัวนั้นเนี่ยนอกจากจะบีโร่เชิดตัวละอาจารย์ก็เนาะแต่บีดาดูอันนี้ลูกพี่เอามาจูดาเดมูละอีจ้าบีบีเอตัวบีบีเอบ้ามาสิเทวดาไม่ทันเนี่ยอันนี้มีชีวิตอะไรดีเช่นยังดีตัวอาจารย์ลูกกูโก้ชงมาบีโร่อุดะกาลีข้าพี่เอามาจูดาเดมูละอุดะกาลีข้าอาเกย์ไม่เชิดดาวมาปัทวีลีข้ารอในตรงเชิดเดนเนาะอีดาอันนี้เนี่ยบัดดาบีโร่พี่เอาละแต่คู่เด็กคู่เจียจีโยนี่ยังก็ได้ชีเลียตัวเลยไหม ชั่วปีแล้วเจ้าแม่เนาะอันนี้กินไปยาสิเอรีอันนี้มาบ้าอันนี้ชิลเลยคุกย้อนไปอันนี้บีจ้าตัวเนาะน้าเอรีอันนี้กันเลยจีทัวจีทัวลาเร่โตตาโตตาอย่าไปคุกย้อนออกมาอันนี้ดีนู่นโตโตตาโตตาดีจีโตโตตาจับเชื่อเทย์ดูดูไปเนาะที่เวก้าอันนู้ที่เวก้าอันเนี้ยเข้าละเอ้โตตาจะดับลูกย้อนตรงสุด ดูดาลาพรุดาวาซาปรมาโตอนันตระตโดบานิตโดดันโดดันดาปรมาตดีโดโดโกดาตมุทานโอดาตมาโดดันนารโอสีโดดาจารโอโกดาตมุทานโออเมียจังโดดาสุราพิลาคุณอาจารย์ว่าอเมียกลีบุบริมโอไลน์ไหนลูกศิษย์โดดาสุราพิลาไม่เลยเอรีโดดาก็บลูมิวลูกเด็ดเลยสุดโดดทัตตาพรุดาวาซา ปัจฉมาอุสวาดูกะดูชีนีวาเรสุรากูดูบลูนีเนี่ยจ้าทะเลสุดอ่ะเจ้าท่านเนี่ยสกาลีกูทั่วปีรอบจ้าเลยโตดาพิลาเองปัจฉมาบาพิลาเนี่ยสกาลีจ้าลาเนี่ยลีดันนี่มาลาเนี่ยเนี่ยท่าเรียนลาเนี่ยเข้าละโตดาอย่าเล่นอะไรเบี้ยวนี่ละเนาะโตดาลาพรุดาวาซาเจ้าท่านเนี่ยสกาลีเนี่ยปะเวนเจียนโลกาโกไม่ใช่ไหมปัจฉมาเช่น โดดาดีเจ้าท่านเนี่ยจะกลัวนี่เนี่ยตัวเองจะเอาไปหรอแล้วก็ลูดาดีก็ลูมาเลยไม่ใช่ป้าวันจีนก็ไม่ใช่เดี๋ยวท่านลาพรุดาวาซาปรมาโตอนันตระเอรีนั่วโตโดดาเราไม่ทิ้งนายมุสุยเอรีลุยเล็กกูโดดาก็สบิงกูโดดาก็สวยเมย์เลยใช่ไหมลูกเข้าละแต่เช่นยิ่งโดดาเนาะพยายามลองสิสิสิเนี่ยโดดาเนาะปัจจุบันเจ้าท่านเนี่ยจะก้าดูดียาเล็กกูโดดาก็สบิงกูโดดาก็เอ็งยิ่งกูโดดาก็สวยเมย์เลย เปลี่ยนตัวบ้านนี่ตัวเดินโดเรเปลี่ยนเล่นเนี่ยยังไม่เรเอร่าเนี่ยอาเมียบุษย์เนี่ยตัวเดินโดตัวคู่กูชามะตัวตัวละกองเขยตัวละกองชามีโดทุ่มยังเนาะเอร่าเนี่ยไม่ใช่นายบุษย์เนี่ยตัดตาปรมาตดีด่าเล่นเนี่ยกูกันบิดอ่ะไม่เรแต่สิ่งนี้ตัวละเนาะเจ้าท่านเนี่ยจะก้าวสวยกันเนี่ยเลบีโดดูบีโดด่าเข้าละเอรีลูนีเนี่ยแต่พระกูเลยเจ้าชีอ๋อเจ้าชีเลย มีกายกันเชิงกูเลยเว้ยอภิเดกูจูลงโตอาพิเศษพิเศษไปเลยจูกองไปเลยจูมาไม่กอง
Elu makaune cini zuji ujang, zuga tumbura ni, doa ga tumbura. Dah jom mulu tu doa aku, tu lawa mana tenai mabu. Dah jom doa ni tak cilabi, di doa kalau kena ga amyaka ni cithwa laga sura mmin eno. Macam mana mulu dia, ting thay, ada doa apa sila, yang bau kue lah. Bau kue lah aku macam ini yang halat dijin dibesi, dulu leh dijin dibesi, berjuh di, huh, teh macam tu. Jadi orang nak aku guna kapama, aku kota dira. Lubau, pelau si dia lu cakap tu. Jadi jangan ada mahu tu nega tu lagi. Lubau pun ada yang lu cakap lagi. Hula, ini lu aku kota dira sura luriya. Tercuan le doa doa lagau, sungit le doa doa lagau. Pada ini doa kalau ni nyusi dia dah buat sudah sami itu jawa ome. Hula, cai mana mana macam mana, hati cuan ini dah le doa. Cakap deh la ni suri ni busui de, thailand biro. อะไรโทษอะไรถ้าอย่างโทษจีเรือดูเลยฮะเจ้าเลยไม่ต้องเจ้าสวยเลยทั้งหมดสิเนาะถ้าอย่างเจ้าเนี่ยนะก็ว่าเลยสุดโทษอะไรจีลายเนี่ยงาเจ้าจีเลยกี่สามสิบหูตุเบียสี่ยันปีโยเจ้าสี่ยันนั่งก็ตัวกูเจ้าสี่ยันนะเว้ยตัวเราคู่บ้าว่าเชื่อตัวเราเจ้าสี่ตัวเลยเพราะฉะนั้นสุดโต่งอะไรตามยุทธโลกยังยี่เดียดีลุยอากงตีมาเลยกูจีปีเดมาสนายงานโยจังซะ เอรีเดมาโจ้ด้านเนี่ยปัตตาบีโร่ซึ่งก็บาดเจ็บยากเอาไม่ได้ลูกเส้นตาบีโร่เส้นตาบีโร่สโลยีโร่เข้ากันแต่เรื่องด่าเรื่องก็ไปตุยตลาดลีดูเรื่องก็ไปจ้าตลาดเราไม่ได้เอ็นดี้ยามาชิบยาเขเรชิบยาลีดูคู่สโลยีก็สามยันหนาเต็มยันหนาตาลีเราชี้ทางเลยโจ้ด้านยังเจ็บคู่ซึ่งก็เอร่ากูเบียวเจนสิบปอบเลยน่าท้องจีเมนอ่ะเอรีเอ็นดี้ยามาอภัยเมฆาเบียจานายโลสนิมเอาหนาเนี่ยเอาหนูกูว่าจะข้ามมันมีเงินบุ เสียมีการพิจารณาดูแลเล็กๆแล้วดูมาชีเดียใจเดียวสุดมิชิเอ้ยนั่นเนี่ยดูดูเนี่ยจ้าเด็กข้าเจ้าแต่ข้าจีก็แต่ข้าก็แต่ข้ามาหัวเตยบีโร่ทั้งหมดจ้าแล้วดีมีอยู่ตรงนี้เลยก็ตัวที่ยาวจ้าบุจะเข้ากูเอื้อหน้าเนี่ยเข้มเงี้ยเมื่อยูยาเข้มยูจูเลยแต่เมื่อเอื้อยูจูด่ากูเลยตัวที่มันไม่ยูแต่เจ้าล่ะเราหัวเลยเว้ยโอ้เจ้าใส่เจ้าซานเนี่ยลูกทารังกูฟูเลยแต่ตัวเลยเว้ยข้าราชการสี่เดียข้าเจ้าสี่เดียบีโร่
ตัวเองเนี่ยเอาไปเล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 
เสียเย็นเสียเย็นเย็นเย็นเนี่ยเราดูภาพที่ลาลงใช่ป่ะแต่ก้าก้าเอาไว้มาขยี้ตัวนี่ดูโหจีนเนี่ยสาดเราต้องยาวนานเลยไอ้ที่สาวผ้าจีนเราดูไม่มากระจีบไปเลยแต่สาดเช่นนี้ไอ้เราเนี่ยเอามาเองก็ไม่มาทุ่งเส้นเราบาร์จีบไปเลยดูภาพจีนเราเสียไอ้น้องจ่าเรื่องก็จะไปเราจะมาแบบก็ไม่อยากวัดเดียร์เนี่ยยี่ห้อบางเดนเส้นสังเกตเลยถ้าไม่เสียเย็นไม่ได้ก็จะข้ามมาอย่างเงี้ยนี่ไรเสียเย็นเนี่ยเลย ไอ้ดิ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 อะไรตัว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 ดิไ
ตัวเนี่ยเตียสุราเลยได้บิดาดูน้าเลยมั่งเข้าหูเลยแต่เป็นลูกมาดูมาอภิเษกไม่ใช่อภิเษกไม่ใช่เราบางส่วนข้าจะมาทูตาเลยตั้งนั่นเนี่ยดูกูดูสงสัยอะไรจูกาวนั่นเลยรู้ว่ามันกาวนั่นเอรีลูกอาลงเจ็ดสี่ตัวเลยเชนีรู้จิตยากุศลเอาแต่จูกาเล็บเดียกันไม่นับเจริญเลยลูกเมย์โดนอะไรไม่นับเจริญเลยส่วนใหญ่อะไรกูยิบยาทานเอรีโดนอะไรบ้าจังเชิดเลย อันนี้จังเสียตาถ้าจังไม่จริงนั่นมูอดีลีริกูเป็นรูมาตีมันทางเลยแต่ตอนนี้อันนี้อันนี้เบลีเนี่ยทั่วไปเลยเนาะเอรีอันนี้ก็ที่ไม่ขันยังจังเสียตาถ้าจังโตโรดันนะฮะกูที่ขันยังไม่ที่ขันยังอันนี้ไม่เชื่อกูอันนี้ไม่เชื่อยังโตโรไม่เชื่อกูโตโรไม่เชื่อยังโตโรจังเชื่อบอลามะสุยูริชิโอเขาเนี่ยเนาะเลยก็ยังไม่เนี่ยเอ๊ะถ้าจังโตโรกูตูมันเนี่ยเป็นไหนมูเด็กจีดิมยาลูกการล้อว่ากูจะรับบ้าจังตูมันเนี่ยเป็นไหนนั่นเลยไปได้ยังไ
Nyeye, Dona, Kuloba Yaulabi, no? To Loba Gimia, she looks down Tara, Kuloba Yaulabi, no? Any man Loba yet, you go to Bab Yoru Solo. Alo Badaha Dagara, Nikedi, Winsana Nisa. Pay than the Loba Dame do that the Maloba Naro say. Alo Badaha Dagara. Dodi, Dari, Lena di Piabido, Luya Chenko, Yujin, Tapia Chen, Sajido, Mudo di Lagao. Nigadi wins an anisa, a duty will be a beer on Leza, Nijare, so that she do the legal. Loba dami do, Loba shire, Pokuri, Yatanda man, and take dandi, Nijai. Tadama to young Loba and Loba go hang out in Naro, see him hit the Nambu. So what? Loba, a season of Jiku. Yalai, Pialonga. Dodi dari, lend the dinner, and I interrupt you beer, Luya, call you Nijari. Lender day and 9th you be the day out day of Tubson Nijarati. A 2 day good low be the day out day of Flesan Nijarati. Eddie Majuda Mukauchi Muri, a Kunoha, Loba, she the Luma Dali, Namiari. Tajo Loba go, Namanita Nago. Solo Raga, Jessa Muri, Aloha, Lujan Mujang Chit. The Kataka big Josia gone, Jessa Muri, Shibula. She did, she did, no? Kavata Mango Pianji, Jessa Muri, she did, Hidalado, Luri, Miyari, Tapi, Bajangle. Lujin, Lu, Palujinale, to the Kuku Lujinabe, not the guy in my name. The Lujin and Loba, the Jessa Mu Alongo, Shishi. Lujin and Loba, the Pialonga Biora, Toto Don Kimmi, no? Nikati Winsana Nisa. A two-day will be a bit of Lezani, be seated a two-day. Hola. Sakari Gale, a duty. Sakari to Jabula. Say, there is a move and a bazaga toilet, a two bow. Hola. Say, there are a shooting, a bazaga, a maid toilet, a paddle. A two bow, a lania bow. Hola. Kind of show Yenna, I let a duty. Hola, the mighty hola. The only idea of Sesan and Yamam Yenna a sickle, the two piazza. A piabu. Gongi, the Lujada Yenna, the new. Yenna, no, young lady. Go to Nina Lujada Yenna, the new. The outer go Yenna, and a new love bino. A new, new bite. Yenna, a two wrong yas or paint her. A duty in a sassanid, Babiluru, Lujin Lu. Do they got the Kuku Lujin and Nezum Yenichu Duyabi? Yenna, a two took ya later. Hola. At the piano, I did my beautare. Just a moody alone, the Loma Shida Lumanga. Cauchy moody, Lila moody, a two low moody alone, the Loma Shida Lumanga in the yard. Taja Eddie Loma Gumiachin moody. Eddie Loma down just a lad, eh? Loba jau, kauchila. Jilu kauchila soya me, no de gairu. Eri yesemu, eri kauchila muriga, eri lugu tata huen biba me la. Tengo ma imia. Loba jau yesebi, loba jau kauchipi. Eri yesemu kauchila muriga, eri lugu tata huen biba me la. Ma bibu. Tukari chisi ma. Ado loba yesenaga, tibiro, ma bibu ya. Ujino miya suha piyale te gali. Come out, come out, go, Loba got Chisiro. Come out, come out, choose that you go, Sabido, Peter, the Jongli, Taligun, and your teaching. Hold on. Within a mess of the Aletaga, Mahakala Ubataka, so that she. Todava, Aria, Boku, she was, they don't know about imitant Jiva. Then it of Piajano Valley, because they don't want Jano Valley, Ubon Shop. Erika Ubu de Riga, Jano Mania, it at home and she. When I came, I named me Soroma, Jano Valley Tabido, Indian. Willie, when any do got time to a jumbo, my she did, Jigama, Yena did, Mahakala Ubataka. And I'm Murega Nibido, that with him, Murega, the Pudiaga, now what do they like to be la? Pina do you let him about it, a toku, ma bido, gini, and diluri, and let a duma, mahoku, so bido. Eddie Mahakala Ubataka, she gon bido, Yena did, and now Eddie Tokigo do a chataga. And now I like that, Luriga, the cool Mitchie, Jedo, Tokigi. ด้วยได้คาจรอ๋อเมตะคูว่าอะคูปี้ลุมะลွတ်တော့มาอุบ้งส่องပြီးတော့ပြန်လာတဲ့อุบ้งเตလို့လူပါလို့လူဟန်ဆောင်နေတယ်အဲ့ဒါနဲ့ဝိုင်းပြီးတော့မဟာကလာဥပဒကာကိုတခိုးပါဆိုပြီးတော့ဝိုင်းရိုက်ကြလာဘယ်လိုတောင်းမှလို့မမရဘူးဘယ်လိုရှင်းပြလို့မမရဘူးတောတာပါအရိယာပုဂ္ဂိုလ်ကြီးတယောက်ဟာတခိုးလို့အဆွတ်ဆွဲခံရတာဒီရှင်းတော့ညီးပါသလားညီးပါဘူး ကိုကိုယ်ဒီလေရောက်အရင်နဲ့ခံရတယ်အစောကခံရတယ်ရှင်းတော့ညီးပါသလားညီးပါဘူးအဲ့ဒီရိုက်တဲ့ဒံရနဲ့အဲ့ဒီနားနဲ့ပွဲချင်းပြီးသေးတယ်အဲ့ဒီမှာယဟန်တော်တွေကမြတ်စွာဘုရားကိုရှောက်တယ်ရှင်ဘုရားဒီလိုသူတော်ကောင်းကြီးတယောက်မှာဒီလိုသေခြင်းမျိုးသေရတာဟာဘယ်လိုမှမသင့်တော့ပါဘူး
အဲ့ဒီမှာမြတ်စွာဘုရားကဘာပြောတယ်ဆိုချက်သားတို့အခုလောက်ရကိုကြည့်ရင်တော့မသိတော့တာမှန်တယ်ငကိုယ်တော့ငါလှုပ်ထားတဲ့လောဘရဲ့ဆက်နှက်ကိုကြည့်မယ်ဆိုရင်တော့သိတော့ပါတယ်မြတ်စွာဘုရားဆိုတော့မြင်တော်မူတာဟုတ်ဗျာနော်အဲ့ဒါနဲ့ဒီမဟာကာလဥပဒကကြောင့်ရဟန်းတော်တွေမေးတာ ਨੇ အဲ့ဒါဘယ်မင်းမြတ်ကဒီတော်ထဲမှာရှိတဲ့တခုသမီးတွေရဲ့ဘေးကလွတ်အောင်ခရီးတွေလာလို့ရှိရင်သင်ကဥဆောင်ပြီးတော့ခရီးတွေကိုဟိုဘက်ကိုလွတ်အောင်ပို့လို့အဲ့ဒါလို့သူကကာကွယ်ရေးတာဝန်ကိုမလုပ်တာတော့ယူထားတာအဲ့ဒီကျွားအကြီးကြီးကအဲ့ဒါနဲ့တနေ့ကျတော့သူတို့ရွာကိုနမယားနှစ်ယောက်လှဲလေးနဲ့ရောက်လာတယ်အဲ့ဒါနဲ့ကျုပ်ကိုဟိုဘက်ကိုလွတ်အောင်လိုက်ပို့ပေးပါတခုတွေတမယားတွေညာကက
ชวนได้ก็จะดูว่ายากจริงตุ้มยามไม่ยากกูยากจริงนะเนาะไอ้ที่เรายากจริงเนี่ยก็จะรู้ไปรู้ยากอ่อนลงมาเลยรู้ภาษากาลาฮูลูเนี่ยจะกล่าวเจ้าเนี่ยจะใส่เท่ากับลูกที่ชอบไปดูดีนี่เลยดูว่าตีละไอ้นั่นเนี่ยดูว่านี่ว่าโอ้เจ้าไอ้บ่าวมันจะยังบูบ้าไหมจะยังทุกข์ชินยากอ่อนลงที่มีดีมีกูยากผู้ว่ามีกองนั่งกับเจ้าเลยคุ้มันนี่สู้ยี่สิบบาทเลยเจ้าดูกูไล่บูบ้าผู้ว่ากูยี่กิโลตัวเนี่ยชิโลบ้าโอ้นี่ว่าโ
ပြီးတော့သူ့အိတ်ထဲဝင်ပြီးတော့အေးအေးဆေးဆေးစဉ်းစားတယ်ဒီမိမကိုကြားအောင်ငါဘယ်လိုလုပ်ရမလဲမတရားလောဘနော်ဒီကကြီးမိုက်ရအဲ့ဒါနဲ့ဘာလို့တုံဆိုသူ့လူတွေကိုသူတင်ပြတယ်ဒီမှာအိမ်တန်ဖို့တန်တဲ့ဘယင်းရဲ့ပရမညာရတနာရှိတယ်ဒါကိုသူ့ရဲ့လှဲတဲ့ကိုသွားဖွဲ့ထားအဲ့ဒါမင်းနဲ့မင်းတို့လိုက်ပို့ပြီဆိုတော့ပရမညာပြောက်တယ်ဆိုတော့နောက်တစ်ဆူကလိုက်ရှာတွေ့ရင်သူ
เนี่ยฮะลิมันนี่ต้องว่าช่วยแกมวยแกได้จีจูกูไม่ชอบงาผมมีเพียงแม่นั่นเป็นอย่างเพียงแบบนี้คุยอะไรล่าสุดบีโร่แต่ขาดไอ้ที่ยาวจ้าวอับดีตัดดาบเนี่ยเนาะอับดีตัดบีโร่ไอ้ที่มีดมีเนี่ยยาดล่ามียาดล่ารอซาเรมาเลยมาบาร์โร่ทีละดูเล่าเดี๋ยวมาเก้ามือกูไปจ้ะไอ้ที่ยาวจ้าอับดีตัดแค่เนี่ยไอ้เมื่อตอนเก้าเจ็ดโตไอ้เมื่อตอนร้อยแปดสิบโตไอ้เมื่อตอนเมื่อเดียร์โตปกติคุณมหากาลาอุบัติการลาพิษ โหเส้นหน้าจีนตั้งแต่ยี่กันเลยเจ้าเสียไปเนาะตัวยงมาเชื่อไรดูกองเชื่อไรตัวจ้ากองไรตัวจ้าสู้ไรเนี่ยเขาเองดีกูไม่อยากพูดหรือเยอะอ่ะมันรู้เชื่อเขาละถ้าไม่แม่อะไรอยากเชื่อตัวไปสู้เชื่อเนาะตีจ้าตัวไปเนาะแต่ก็ยังไม่เชื่อเอ้มหากาลาอุบาตกาเย่เอ็ดลูกยุบเย่เส้นเย่ตีอ๋อจูงกันพันดีร่าเลยสุดอ๋อตัวเย่ยงมาเก้าจียี่สิบมือว่าลูกไรดังหมดละอะไรตัวเย่ยงมาเก้าจียี่สิบมือดีเชื่อละอ๋อจูงกันในใจจงไรดังเนี่
ลูกเจนาตะคู่ก็อาจารย์ปิ๊บไปแล้วลูกรีบลาวเล่นญาเล่นซาနေจักတယ်ဘလောက်တယောက်ကိုတယောက်ကောက်ချင်နေကြတယ်လေဒီလူတွေပို့ပြီးတော့မြင်လိုက်မလို့ထင်တယ်မှန်ပါလူเจนาตะคู่အတွက်နဲ့အမေကိုလည်းချမ်းချည်ရေးတယ်တရားလည်းဆွဲရေးတယ်ဟုတ်လားမှန်ပါအဖေအမေကိုလည်းပြန်ပြီးတော့ဘာဖြစ်ဖြစ်ပြောရေးတယ်ခကြီးကကြောက်ကြရတာကောင်းတယ်နော်ကဲထားတော့ထားတော့အဲ့တော့လောဘဆိုတော့တရားဒီ ရဲ့စမှုကောက်ကျင့်မှုတွေကနေတခြင်းဒုက္ခပေါင်းများစွာကိုဖြစ်စေတဲ့အတွက်ကြောင့်ဒီလောဘကိုငါမချိုက်ဘူးတဲ့ပိဋကတ်သုံးမျိုးရှိသွားပြီနော်အမျက်ရေဒေါသရေလောဘရေကိုစတုထမြောက်ကပါတဲ့တုံးချစ်ချင်းတဲ့ချစ်ချင်းမှာဘာဖြစ်ရှိတုံးဒါလေးကိုဘုရားလောင်းရိုးရိုးလေးပြောပြတယ်တဏိဟာသင်္ကတိတာခန္ဓာသင်္တိမနှောမယဘုထုတေဘုသာဥပါဒာပင်ိတ္တသမသဏိဟံနာရောစေယိ ဟောဒီလောကကြီးမှာတဏှာလောဘဆိုတဲ့အစီရင်တဲ့ကံ့ညစ်နေကြတဲ့တတ္တဝါတွေစိတ်ထဲမှာဖြစ်ပေါ်လာတဲ့တွေ့တာကံ့ညစ်မှုတွေဟာအာယုတစ်ခုကိုအဖန်တလဲလဲကျိုးတစ်ချောင်းနဲ့ရစ်တယ်လို့မျိုးခြည်တယ်လို့မျိုးဂန္ဓာအထုံးအဖွဲ့တွေဟာတင်တိအဖန်တလဲလဲဖြစ်လာတယ်မြင်ပါများကြားပါများတွေ့ပါများတော့လူခြင်းမှုလောဘအစီရင်တဲ့အနှောင်အဖွဲ့တွေဟာကျိုးတစ်ချောင်းနဲ့ရှိတယ်လို့မျိုးစိတ်နှလုံ
Ti Buddha Ubhata Bendi. Ti Buddha. Ti Ganda to Chichin Sode Anang Pwerudi. Tati Tatawa Rugu Buddha Bhimyantana Ubhata Bendi. Pupan Zita Goyi.
เอริชิเชนอย่างตัดดวาริฮะยิ่งสวาบุบันนี่ใจอะไรถ้าเจ้าง่าชิเชนกูตบมือเจ้ากูชิเชนสุดาก็เนบเอ็มยาจีเบนอ่ะตาดมีกูมีบ้างก็ชิเดสเวนได้ชิเชนเมมบ่นะเวดาเลปาร์เลกิฮัดดิดาเบม้าบ่ฮู้ละยี่กูมองนมาชิดาบามีลินจิเมียจีบามีสุจิมิวจีบามีไม่ชิสุจิบามีกงลงดีชิเชนเมนอ่ะเด็กไอ้ยิ่งไม่เนี่ยเอ๊ะอะไรมาเยดาก็เบยุเบย์เป็นเนสซะแต่น่ารบากับเป็นเนสซะ ชั่วสัตว์ทารีสาเนี่ยเนาะดูยังมาดูไหมฮู้ละเดี๋ยวไอ้ที่บอกเดี๋ยวเนาะชิ้นส่วนนี้เอเจียจีเป็นเนาะฮู้ละไอ้ที่ชิ้นส่วนนี้มีแต่รูปแบบเดียวไม่เท่เนาะนั่นย้อนเส้นเดียร์เนี่ยลงทุนเยอะแบบเดียวแต่ชั่วชิ้นจ้าเรามีแต่ก็ย้อนทารีสาก็ไม่เท่เนี่ยนั่นย้อนเส้นนี้เป็นมีอะไรเดียวจะรู้จักรับบุบีเดียวบูรณาเนี่ยสบายสิฮู้ละแต่เจ้าชิ้นส่วนตัวเดียร์นี่แต่ดวารีกูยิ่งส่วนเป็นมังสีเรื่อยๆเจ้างามใจผู้
ကိုနောက်ထပ်ပြောရမယ့်ဟာကနှစ်ခုကြံနေသေးတယ်အချင်းကိုကြည့်လိုက်တော့အချင်းကသိပ်ပြီးတော့မရှိဘူးအဲ့တော့ဟိုမှာလူငယ်တွေရဲ့မျက်နှာလည်းမြင်းနေတော့ပုံမြင်လေးတစ်ပုဒ်ကိုပဲဒါနဲ့ပတ်သက်ပြီးတော့ဥစဉ်ပြောလိုက်ချင်နော်ရှေ့ကမုံနာတွေလည်းပြောခဲ့တယ်လေခုချစ်ချင်းဆိုတာရောက်လာတယ်လေအဲ့ဒါလေးနဲ့ပတ်သက်ပြီးတော့ဥစဉ်ငယ်ငယ်တုန်းကဖတ်ဖို့တယ်တော်တော်လေးလည်းကောင်းပါတ
ตอดเป็นเลยดีไลน์อ่ะลานี่ล่ะตุ้มมีมูลิตัวอะไรเช่นนี้ติดดีลิสุรมติบุกูเอรันเนี่ยเอรีเยไลน์เนี่ยดีเชมาเลยก็เป็นเลยยี่เดียวมีอบาตัวเลยดีอยู่มีอะไรอ่ะตุ้มเชื่อมูบาเจียมาลาเจียมาลาเนี่ยสาวยี่เนี่ยตุ้มเชื่อมาดีเป็นเลยเรื่องตัวละเจียมาลาบูสุรตุ้มเอเมตันขันซายาเร่เอริเชงเลยก็เอรันเนี่ยตุ้มเอเมมัวเชื่อมีดูดีเชมาเลยกูงาเป็นนี่เนี่ยเจียนตุ้มไหนมิดูเป็นนี่เนี่ยเจียนตุ้มไหนมิดูตุ้มเชื
ถ้าเจ้าดีเป็นเลยยี่ดีพ้องนี่ลงงาเชื่อมาเลยกูงาไม่เนี่ยดีเป็นเลยยี่ดีแต่เกี่ยวไม่ชีวุสุยงาเชื่อมาเลยกูงาไปเจ้าเอาเปลี่ยนตัวไหมเอ้อนั่นตัวก็บาดงสุดอ่ะเป็นเลยได้กูเช่นตัวยังมีป้าวอะไรกูเป็นเลยยี่ดีเนี่ยเนี่ยปีเดียวช่วยวันเนี่ยเปลี่ยนได้ละก็มาว่าตัวอะไรมีก็สุดท้ายเลยยี่ดีกูฆ่าแล้วถ้าเปลี่ยนเช่นมีกูเช่นก็มาว่าตัวเปลี่ยนฆ่าข้าวป้องยาสวนลงนี่ละบาลูกดาดงสุดอ่ะ เป็นเลยยี่ดีกูข้างตัวออกตัวจูซานี่ละปรากฏด้วยเช่นโลดูเชื่อมาเลยกูด้วยเช่นโลเอาละเป็นมันเนี่ยน้องเด็กอายุไม่เยอะเอร่าเนี่ยที่กันสาวนักก็กันมาสาวนี่เด็กนักก็ที่เชียงรีกูติดตานะเช่นไหนมึงเนาะเห็นตีตาตัวไหมที่ยี่ก็ต้องข้ามมาหมดเอร่าเนี่ยกันสาวนักก็กูเทียนบีโร่เด็กปุ่มยันสุดอ่ะนี่กูเทียนบีโร่เช่นรีกูมีบาลูจ้าฮ่าเจ้าหน้าที่เด็กเชื่อมาเลยที่เรามาสิเด็ก ถ้าเจ้ามือลูกเป็นเลยยี่ดีพงนี่ลูกไม่มีอะไรลูกเป็นเลยยี่ดีกงตัวอ่องเจ้าที่ลูกเลยนี่ไม่เป็นไรมึงหรอกตานานลูกตานานลูกเฮ้ยนะเอร่าเนี่ยกันสาวนักก็ไม่มาเช็ดเช่นอย่างเป็นมันนี่ดีถ้าเจ้าดีเช็ดเช่นนี่ยอดตัวดูกูเป็นลูกไม่เลี้ยงสุดกันสาวนักก็มีนะกูเปล่ามีเราเชื่อเลยไม่งั้นเราไม่เชื่อมาเลยกูล้วนช่วยบีเราเช็ดเช่นเนี่ยไม่เป็นมันเลยไม่เชื่อมาเลยก็เพราะว่าเจ้าบีเราดี เป็นเลยกูสาวเนี่ยนั่นไม่เนี่ยนั่นไม่เป็นอาชีพนี่เลยพี่ฮัลโหลพี่โอ้แต่เขาเล็บชนิดเดียวเอร่าเนี่ยกันสาวนักก็ที่เชียงรีเนี่ยที่เชียงรีอะไรชอบบีโร่แต่ตาบาดีโร่สุดเลยยี่เวจเนี่ยตู้เย็ดกูเนี่ยเป็นเลยสาวนั่นไม่เนี่ยเชื่อมาเลยก็ดีลูกพี่นี่เลยเป็นเลยสาวนั่นไม่เนี่ยมีพี่ฮัลโหลแต่กูเนี่ยพี่จะเราเชียงรีหมดจีโอ้จีจ้าตัวงาหัวมันมีอะไรงาก็เราตู้กูจีบูด้วยยี่ดีข้างอ่างจูซานี่ ไปได้เช็ดเช่นอะไรมองยังหูดาวเสาหยอกตัวแต่เจ้าอุ้งยังอะไรคาร์กาสินลาจีเลยเช็ดเช่นอะไรมองยังหาเลยคู่เป็นอะไรดีเป็นอะไรกันนี่เดี๋ยวก็สไลด์ได้เนี่ยเดี๋ยวคาร์ลี่อิมตันยานเลยยี่ด้านเนี่ยเช็ดดาวกูสูรุดามูฮูโน่เด็กอายุไม่เยอะเนาะแต่น่ารู้ว่าเนี่ยเช็ดเดี๋ยวสุดละกูใส่ได้ไม่เจ้าด้านเนี่ยเด็กอายุเนี่ยเท่มองโนราเลยเช็ดเดี๋ยวสุดละก็เลยแค่ดอกแค่จีบอ่ะตีดีชายาสินลาจีมาเอริลูกูเช็ดเดี๋ยว
Tawe. Tago engine or let you listen that you only that using a dojo with Joa, the Yadi had a joy on Mataro. Chichin Jam Diga Chen and the Yaha Bimamo. Hola. At the Eddie Chichin who has let I go, Munyan Chidwal. Eddie Mangala, Dugo Lonia, Duga Chiva, oh, so a link like Tela de Toda.
เออนั่นเนี่ยมันตัวเงี้ยแล้วเขาเนี่ยตีละท้าวเช้าพี่ก็ทอดเดียวทอดอาเลียวส์บาลูดงสุรกรรมหมดเจ็บเบลีกูเล็กลีเนี่ยกุ๊กเชียนเล็กลีดีดีดีเนาะเล็กลีเนี่ยกุ๊กเดียวต้องมุดยาจีเดียวกุ๊กเชียวขณะนี้กรรมหมดเจ็บเบลีกูกุ๊กเดียวยีเดียวเชียวเออนั่นเนี่ยกันสองนักกันฮันนี่โอ้ไม่บาปสิบยันนารู้สุรกรรมยีกูมีเนี่ยขับบีดอเทเรเนาะคุณเดวูเล่นเนี่ยกุ๊กบีดอเป็นเลเรเทเรเนาะไม่บาปสิบยันมีดู ตุลูกูมันยังไงบูมันยังเชื่อบูมันมีเนี่ยตุลูกยาดียาดีเยี่ยรีเจ้าบ่มาพิมพ์ตาเจ้าดีเยี่ยรีเจ้าบ่เอาเตยรีเนี่ยพงพิมพ์เลยมองยังมาเลยสันตติดีสีเนาะเขาเลยก็ยังไม่เนี่ยเชื่อมาเลยสันตติดีสีนักคู่ดอสันตติดีแต่ตัวกูเป็นมาเอาลงนี่ได้ชีวิตตาลีกูมีเงินเชื่อนะมองเลยมาได้ตาเชื่อเลยมาได้ตา ชิ้นมงยังอ่ะรู้เดือดรู้ร้อนเนี่ยตัดตาเนี่ยยึดด่านเนี่ยมาใช้มือน้องยึดด่านก็ท่านเนี่ยบ้ามาใช้มือสีเนี่ยยี่ลูกวาเลยตัดชาดียึดด่าสุดาตู้อ้วนชิ้นสุดาคู่อ้วนเฮ้ยนี่ก็ยังมาเอ็ดเราคู่กวาเลยยึดด่าสุดาตู้ก็ยังปีด่าเลยชิ้นอ่ะเอ็ดเราบ่กูกูใส่ใจมาเจอด่านเนี่ยเดือนเนี่ยเถอะพูดตัดตัวเลยชิ้นยังชิ้นละวาเลยสุดาไม่กินผ้ากันนี่ตรงนี้ตู้รู้สีเนี่ยไม่เดือดอ่ะมือเปียกเทวุลาเดือนน
Hala. Babyo dong, babyo chen, no, boli. Nagurunga, chilida, chilida, hola. Muya jinya on the amyalo paredo, mimia sonzanyan di kamare. At a chicheniga, si chayadala, machayabu, yidagama si cha, hola. A little chichen soda, ladawari go, imitam bulons he look. Udeniga uzen yedava, udewinga uzen go, jopia. Maguinu ma, let to the kamaji dia. Tamo de ni in it. Kalidia go gatai de so langa cha. Kalidia gatai de. Tame a chamabiabu, oh, Kalidia sore kalini ma bo, oh, hola, the lope. Kanani do the ringa yogare. Kamia dali, era kamia dali lujoro, huh? The car a bony would den down low shila, eh? Hey, the guy in my mea. So don't let eagle even, no? Eagle gatai de so the babshito. Mamam jibu to minja mabiabu, the gario mabiabu. Kamia dali lu biola dana, gauniga, ten down of chitwa. The Zugan he said down. Eddie Chichimale. Eh, the guy in my mia. Ma dali. Hola. At a chichin, a bidigum, yes, of your talade, you know. Yame, Yumero, maybe, Mizima Banada Bali or Mali. Pia Sadika, dog dancer, she is Zaga Uzanga, Adali, Biomelo, who Chimiaro, Mabioro. Hola. At a Pia Longa, down like their soup and a bale. Leva. Amiya kimiya si, Dora kimiya si, Lova kimiya si, Chichin kimiya si. Dilegu na bada bido da lao chien na do, nao ta na kujan ne de no. Bien le diaga ngami ni thaya ume ya. Hou la dega yung mainya. Dega yiri dega mairi diya da, se wun zaabu niya ba de, uzin jo wa da aashi ba. Hou la? E, eri lo su le miu gu. Kaya lao ga down light do, se jame ga atain se lo me chinet. Dita dami di dula vidi patiru bitu ba didi. Waram jame na dita bi jangin si mana de sadi. Chai de su go ta biro tau ma o. Di su li miu go tu bila ma bina mene nao ta ta biro tau ma o lo nire. Ho tau na ha ma bina mene nao ta ba le ta biro tau ma o lo nire. Ta jame lo bo nga le dem yuwe. Ho la. Ata ne paya lo nga ba biyo dung suro. E ata lao dung biji na si nao ta ta ku ta tau me re. Varense me dhota gata babudana maitara. Arinye me vihara donesa eka vihari no. Avara me obese yung andara yakara bhuta. Tajame na sugota kelo bheme solo siya. Arinye me vihara donesa eka vihari no. Nesa meda eka vihari no te yaute niyare ngama. Hori dore manga te yaute niyare. Tiyalonga. Eri lo te yaute nini yare ngama. Avara me obese yung andaraya kara bhuta. Bhuta bhyamyan thanam. Andaraya kara achimya go chinyin ye andaya go pyuta kongdo. Bhuta bhyan thanto avara anayo gharu di ma obese yung mepse bhaji gongle. Tidore ma lumeni dumeni re doji re ma. Te yaute niyare ngama. Achimya ye andaya go pyuta de. Imadam jintan ne dugo nishad de anayogari mepshi aunga go lo bheba.
นายโยกามาพิจารณาลูกใครน่าจะมาเจ้ามีอะไรอันนี้กูพิจารณาลูกจะจ้องพิจารณาได้บ้างเลยถ้ากูจะดีทายาไหมเนาะจ้องไม่จ้องมาเช่นนั้นหรอกไม่จ้องมาลูกสิยิ้มยันดาวมาลูกไหนมาสู้ลูกตัวเราเขาดูยังจะบอกได้ลูกอุจจาระเขาเนี่ยตะเคียนเนาะมุมยันเสียลีดีจีเบสิ่งที่ไม่ชิมยันรู้เสียลีดีจีเบเนาะในการจุ่มใบเนี่ยตุ๊กชิ้นนะยันรู้เสียลีดีจีเบเอาละเอริลูกพยายามลงอ่ะ เดี๋ยวเทนี่ยาเรงงามอาจจะมีอะไรอันนี้กูพิจารณ์เด็ดนายโยกาเจียนเจียนสูดเลยจุดเดียวกูงาอ่อนพี่อ่อนเป็นพันธุ์ที่เบี้ยวลูกที่รู้ต้องเนาะเอร่ากูเลยไปเบี้ยเรื่องมาบ้าเบี้ยเรื่องมาบ้าเว้นเนี่ยถ้าบีรบ้าเบี้ยวเบี้ยนลงสูดอีดาทำไมเดี๋ยวดูแลบีเดี๋ยวไปดีรูปไปดูบ้าดีดีวันนั้นจะมันน่าดีนะมียังเงี้ยสิมันน่าดีสุดดีถ้าบีรบ้าเบี้ยวไม่เดี๋ยวต้องมาเอาเนี่ยขอลาบยังมีน้องเด็กก็ยังไม่มีอ่
ဒီကတော့ညနှိုးစရာလဲအကောင်းဆုံးလို့အရှင်ကထင်တယ်။ဒါဒီစုလေးကိုအသာပေးပြီးတော့နည်းနည်းပြောခြင်းပါ။ဘရံဝရင်စီမေဒေါတကသဘဗုဒ္ဓနာမိတ္တရာနာမနောဝါတရိတံဝါမင်္ဂတိတကကတသိ။နာမနောဝါတရိတံဝါမင်္ဂတိတကကတသိ။ကရာစီဥပဟင်းညိတအေတံတကဝရံဝရီ။ဩတရားမင်း เนี่ยหาตะเกลุงง่ากูเนี่ยเนี่ยสู้กูไปมั้ยสู้ยินพาสู่กูง่าจ้องเย็นลงสู้တော့ဟောဒီမှာမံကတိငါဒီဟူသောအကြောင်းကြောင့်မံကတိငါဒီဟူသောအကြောင်းကြောင့်ကတသိဒုံတရားသောပုဂ္ဂိုလ်မှာမနောဝါစိတ်၌သောလကောင်းတရိတံဝါကိုယ်၌သောလကောင်းငါဒီဟူသောအကြောင်းကြောင့်ဘယ်တတ္တဝါရဲ့စိတ်ထဲမှာပဲဖြစ်ဖြစ်ကိုယ်ပေါ်မှာပဲဖြစ်ဖြစ်ကရာစီတခါတလေလေးမှ မာဥပဟိညိတဆင်းရဲသွားတဲ့ပူပန်သွားတဲ့ဆိုတာမဖြစ်ပါစေနဲ့။ငါဒီဟူသောအကြောင်းကြောင့်